กินอาหารเช้านำกันจ้าพี่น้อง มีขนมปังสองก้อน แล้วก็มีชีสแข็ง เนยแข็ง เอิ้นบ่ถูก ทางนี้เพิ่นเอิ้นโอ๊ตเนาะค่ะ แล้วก็กาแฟซัดไปแล้วครึ่งถ้วย อันแยมสตรอเบอรี่ มาจ้ะ มากินข้าวนำกันจ้ะพี่น้อง อาหารเช้าในต่างแดน อาหารเช้าในต่างประเทศก็สิประมาณนี้แหละพี่น้อง คืออันยามกินอาหารเช้ายามใดคิดฮอดข้าวราดแกงเนาะ ใส่หลายๆ อย่างจั่งซี้แหม มีแกงหน่อไม้ มีผัดกะเพรา มีไข่ดาว โอ๊ย คิดฮอดจ้ะพี่น้อง อยู่ต่างประเทศกินจั่งซี้ล่ะ มีส่ำนี้ก็กินส่ำนี้ล่ะพี่น้องเอ้ย นี่ล่ะ จั่งเพิ่นว่านะ กินเพื่ออยู่ ไม่ได้อยู่เพื่อกิน แต่บางสิ่งบางอย่างก็ มันก็ เฮาก็อยากอยู่เพื่อกินนำเนาะ คนเฮามันก็ต้องกินนะพี่น้อง สิมาคิดแต่ว่ากินเพื่ออยู่ กินเพื่ออยู่ สิมันก็บ่แม่นแล้วนะ บางเทื่อมันก็ เฮาก็อยากกินแนวแซ่บๆ เนาะ เทื่อก็อยากกินแนวแซ่บๆ นะพี่น้อง Det skal du lade være med, ellers sådan her kan du også gøre. Altså, min hjerne begynder simpelthen at manipulere med mig. กินจั่งซี้มันก็เบื่อเป็นเด้ล่ะ เพราะว่าเฮาบ่ได้ เฮาบ่ชินพี่น้อง Nemlig præsentere Vanerejsen, en podcastserie på fem afsnit. คนที่เพิ่นว่ากินเพื่ออยู่ ไม่ได้อยู่เพื่อกินน่ะ ลองมากินซุมื้อซุมื้อคือข่อยดู Adfærdspsykolog Anders Kolding Jørgensen. เจ้าก็อยากอยู่เพื่อกินคือกันล่ะ Her i fjerde afsnit, der skal vi slukke for støjen i vores hoveder. Anders kalder det at slukke enheden. อยู่เมืองไทย ของอยู่ของกินมันหลาย เฮาก็เว้าได้เนาะ กินเพื่ออยู่ ไม่ได้อยู่เพื่อกินนะคะ มาอยู่คือข่อยดู Foregår inde i hovedet for at få en til at gøre det, man i virkeligheden ikke har lyst til. Det første, vi skal gøre, er, at vi simpelthen skal rette vores opmærksomhed mod den her ตื่นขึ้นมาก็กินอีหยังนั่นนี่ มันบ่แม่นอาหารบ้านเฮา แต่ว่าเฮาก็ต้องกิน บ่กินก็บ่ได้ มันหิว Prøve at gøre vores verden meget mere simpel. Sådan så de ting, vi arbejder med, de ting, der ligger på vores นอนบ่หลับไปบ่เป็นอีก De er meget คันบ่กิน Så du ikke er nødt til hele tiden at starte hele den kæmpe maskineri hver eneste gang, du møder op. Lad os sige, jeg vil gerne leve sundere det her år. Hvordan nærmer jeg ถามว่าแซ่บบ่ Noget, jeg kan kontrollere, noget, jeg kan igangsætte? มันก็บ่คือข้าวราดแกงบ้านเฮาพี่น้อง At jeg vil i virkeligheden gerne คนที่อยู่ต่างประเทศนี่แหละ med bestemt mad på hverdagen, for eksempel. เพิ่นจะว่า กินเพื่ออยู่นี่ กินเพื่ออยู่อีหลีนี่ Det er konkret. Det er noget, der er rigtig mange danskere, der gerne vil sige. Altså der, og hvis du ต่างประเทศไทยบ่แม่น บ่แม่นกินเพื่ออยู่ Helt automatisk, men du vil sætte dig nogle mål, du gør noget ved, og som ikke er så diffust. ประเทศไทยนี่อยู่เพื่อกิน กับข้าวมันมีแต่แซ่บ Hvor det nu er, eller i fitnesscenteret, eller man, inden man tager hjemmefra, man, altså, jeg ved det selv. ๆ แซลมอน แซลมอน มีสารพัดรส มีสารพัดเมนู Et tankemylder af den anden verden er for og imod. Det kan du gøre, eller det skal du lade være med, eller sådan her kan du også gøre. Altså, min hjerne begynder simpelthen at manipulere med mig, føles det som om. Hvad gør man ved det der? Det er for อยู่นี่อยากกินแซลมอนบ่ Du skal forstå nogle af alle de her ต้องไปซื้อเอง Det er givet. มาเฮ็ดเอง Fordi så bliver det ตามขั้นตอนเพิ่นนี่ โอ้ย กว่าสิได้กิน สองมื้อพี่น้อง Ja. Jeg ved ikke, om du kender det der med, at du har siddet og spist i køkkenet, og først efter du har spist, เพราะว่า opdager du, แซลมอนอยู่ทางพี้เพิ่นต้องเอามาตีฟรีซก่อน จั่งบ้านเฮา ไปสั่งเอา ไปซี้เอา โอ้ย สำบาย คันว่ากินเพื่ออยู่ ข่อยเถียงอยู่ จั่งพวกข่อยนี่อยู่ต่างประเทศนี่กินเพื่ออยู่อีหลีพี่น้อง เสียงเด็กน้อยฮ้อง มันสิให้เบิ่งไผฮ้อง นี่เสียงเด็กน้อยฮ้องอยู่นี่ นี่ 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 เสียงเด็กน้อยฮ้อง โอ้ย ข้อยดาฮักครอบครัวนี่ เบิ่งแหน่ เป็นตาฮัก ตาฮักกินข้าว มักเฮ็ดคลิปแบบนี้ มักคลิปจั่งซี้ล่ะ ปังๆ เด้อ พ่อคำเพชรเอ้ย กินไปนำ เบิ่งคลิปไปนำพี่น้อง มัก เป็นตาฮัก